from 서영. 여러분 하이. 오늘은 등 운동을 합니다. 암풀다운부터 해요. 요즘에 등 운동은 암풀다운을 가장 먼저 하는 것 같아요. 근데 제가 아끼는 귀걸이가 있는데 어제 운동 가려고 옷을 입고 딱 거울을 봤는데 한쪽이 없는 거예요. 그거 정말 아끼는 건데 어디서 떨어진지 모르겠어요. 그거 거의 매일 끼고 다니는 건데 이따 헬스장에 한번 가서 물어봐야겠어요. 이거는 빵댕이 샷. 그냥 엉덩이 보세요. 요즘에 운동을 계속 똑같은 걸 계속 하는 것 같아요. 뭔가 그런 날 있잖아요. 뭔가를 정해놓고 가진 않거든요. 나 오늘 등을 할 거야 하고 가서 오늘 이거 해야지 하고 정해놓진 않아요. 가서 손에 잡히는 대로 하는 거지. 뭔지 알죠? 대신 요즘에 하이로우를 되게 많이 합니다. 제가 하이로우를 좋아하는 것 같아요. 요즘에 다시 먹방을 보기 시작했거든요. 약과 먹방을 보기 시작했는데 약과의 투게더가 너무 먹고 싶은 거죠. 정말 다이어트는 빡세다. 빡세고 힘들다. 그래도 해야 한다. 요즘에 등을 하는데 되게 고민이 많아요. 등을 하는데 그냥 그런 게 있잖아요. 이걸 내가 이렇게 하는 게 맞는 건가? 약간의 의문? 그거는 제가 아직 몸에 지방이 너무 많기 때문이죠. 뭔가를 했을 때 이루어지는 성취감을 요즘 잘 못 느껴가지고 살짝 현타가 오는 것 같아요. 그냥 내가 잘 당기고 있는 것인가? 그런 거 있잖아. 퀘스트 깨기? 그런 게 없어서 뭔가 약간 심란합니다. 운태기가 온 것 같기도 하고요. 근데 지금 운태기가 오면 안 되거든요. 왜냐면 난 살을 빼고 있으니까. 지방을 걷어내는 게 이렇게 힘든 건지 몰랐어요. 정말 다이어트가 너무도 쉽지가 않습니다. 자꾸 막 제로 소스를 검색하게 되고 방울토마토 검색하게 되고 그러는 것 같아요. 그래도 전 열심히 하고 있습니다. from 서영.